আরে বাদ দাও। কই গেছিলা কাইল বন্ধু, দরজায় দিয়া তালা? কই গেছিলা কাইল বন্ধু, দরজায় দিয়া তালা? ফিরে গেলাম এসে আমি ভর দুপুরের বেলা। কই গেছিলা কাইল বন্ধু, দরজায় দিয়া তালা? আমি তো কুনুখানো গেছি না, আমি তো বাড়িত আছিলাম। এই ভালা কথা, তুমারে না কইছি দুপুর বেলা তুমি কুনুদিন আইতা না আমরার বাড়ি? না বে, দুপুর বেলা গেছিলাম গিয়া দেখি তোরার ঘরো তালা মারা। আমরার ঘরো তালা? ওই। এই, আমরার ঘরো তো তালা আছিল না, আমি তো দুপুর বেলা বাড়িত আছিলাম। ঘরো আছলে? আমি ঘরোই আছিলাম, তুমি কার বাড়িত গেছলা, ইটা আগে এক করো। ও, তেমন আমি ভুলে রুবালির বাড়িত গেছিলাম। কিতা কইলা? রুবালির বাড়িত গেছিলা? তুমি রুবালির বাড়িত গেছিলা কিল্লাগিয়া? আমি? ও? না, যাইতে আছলাম তোরার বাড়িত, ওর মনে এরার বাড়িত গেছি ভুলে। দেখছো? মনে কার সাথে সম্পর্ক আছে? এরলাগি গেছো এরার বাড়িত, আমি জানি না নি তা কুন্তা। দূর, সম্পর্ক সম্পর্ক বুঝতা না বে। আমি তো ভালা পাই তোরে। তা আমারে যদি ভালা পাও, তে রুবালির বাড়িত গেছলা কিল্লাগিয়া, হ্যাঁ? রুবালির সাথে দেখা করতা, না বিয়া করতা? না বে, আমার তো মনে হয় কইতারি না, মাথা আউলাই যায়গা আমার। ও, তুমার মাথা আউলাই যায়গা। আল্লায় জানে, আমারে বিয়া করতে চাই না, আরেক বেটিরে বিয়া করি লাও। দূর না বে, বিয়া তো করবো তোরে, তুই বুঝস না কুন্তা। বিয়া করার সময় মনে তো খেয়াল, আপনে বিয়া করতে গেলে আরেক বেটির কথা মনে পড়ে না? না, বিয়া তো তোরেউ করবো। গেছলা কিল্লাগি রুবালির বাড়ি? এরার বাড়িত তো ভুলে ভুলে গেছি আমি। এরার বাড়িত ভুলে ভুলে গেছো না? আচ্ছা তে, আমিও শাইমার বাড়িত ভুলে ভুলে যামুগা। তাই একবার বিয়া অইয়া যামুগা, দেখো। এ, তুই খালি কাইজ্জা করস আমার সাথে। ও, তুমার সাথে কাইজ্জা করছিলাম। তুমি যদি ভুলে ভুলে রুবালির বাড়িত যাইতা পারো, তা আমি কিতা ভুলে ভুলে বিয়া অইয়া যাইতা পারি না? তুই যে অকরে বিয়ার লাগি পাগল অই গেছস গা। আমি বিয়ার লাগি পাগল অইয়া গেছি গা কই? আর বিয়ার লাগি পাগল অইতাম না? আমার তো মনে করো, অখন কত বছর? তুমি তো জানো না বিয়ার বয়স পার অইয়া যাইতাছে গা একবারে। তোর নি তে? ও। তে তো তোর বয়স অখন কত বে? আমার বয়স তো মনে করো 23 বছর। আর মানুষ তো মনে করো ফুড়ি এমনে তো মনে করো 20-র দিকে বুড়া অইয়া যায়গা, বুঝো না? আর আমার বয়স 23 অইয়া গেছে, অখন তো মনে করো বুড়া অইয়া যাইতাছি গা। পরে তো আব্বা আমার বিয়া দিতা পারতো না। দেখো সে কারবার, এই, তোর বয়স 23 কেনে বে? তোর বয়স 50 অইলে আমার কুনু অসুবিধা আছে? আমি তো তোরেউ বিয়া করবো। আমারে বিয়া করবা? ওই। তে পরে যখন করবো, তখন কইরা নিলে সমস্যা কিতা? মানুষে বাঁচতে পারবে। দেখো সে কিতা কয়। এই, আমি 50 বছর পরে অইলে তোরে করমু, তুই চিন্তা করিস না। এ, বক্সের সামনে যারা আছো, ওখানে সরে যাইন গিয়া। তে ক্লিয়ার হুনা যাইবো। আমার মাথাত কি একটা চুলও থাকবো, টাকলা দিয়া যাইবা গা। দেখো সে টাকলা অই গেলে কি দিছে? এ, বেটা মানষর আবার বয়স আছে নি তে? বেটা মানষর যত বয়স বাড়ে, অত মনে কর খালি বট গাছের লাগান ডাল বাড়ে। ও, ঠিক আছে, তুমি মনে একটা কথা ভুলে গেছো গা। বেটা মানষর মাথাত যদি, তালুর মাঝে যদি চুল না থাকে, তাইলে টেকা দিয়া বিয়া করন লাগে। তালুত চুল না থাকলে তো আরো ভালা, মানষে কইবো তালুকদার বংশ এরা। ও, ঠিক আছে। তা আমি আবার তালুকদার বংশের বেটাইন্তরে পছন্দ করি না, যে মাথার মাঝে, তালুর মাঝে চুল থাকে না। তে দেখমু না কোন চৌধুরীর ঘরর চৌধুরী তোরে বিয়া করে না। এরে, তুমি জানো না ইতা, শাইমা চৌধুরী বংশ। আমার এর নাম উঠলেও আমার রক্ত মাথা ছুটে যায়। কেনে তে? আমার দিবাক্কা রুপালির নাম উঠলে বাক্কা যে আরাম লাগে, আর তুমার কিল্লাগি আর কিতা মাথার মাঝে রক্ত উঠে যায়গা? আচ্ছা, তুই কি শাইমার নামটা ছাড়া আর কুনু নাম লইতারস না? তুমি রুপালির নাম লও কিল্লাগি? আমিও লমু। আমি তো রুপালির নাম লই না, বেটা, ও লই। ও, আরে তো ভালা পাও বেশি, এদিকে। ভালা তো বেশি তোরে পাই। তাইরে কম পাও? না, তাইরে কমও পাই না, খালি তোরে ভালা। না, কথা তো ইটাই বুঝা যায়, ইটাই বুঝাইতাছ। তোরে বেশি ভালা পাই, আর তাইরে কম ভালা পাই। তুই কি কথা কস না উস্তাজ ধরে আমার, আমি তুই বুঝি না। এই, তুমার সাথে আমি কিতা করছি? তুমার সাথে আমার কতলা দিন ধরে সম্পর্ক, তুমি অখনো পর্যন্ত আমারে বিয়া করো না। আমার বাপের বিয়ার প্রস্তাব মনে করো প্রত্যেক দিন আয়। চেহারা সুরত সুন্দর অনে, যে বিপদো পড়ছি, খালি সম্বন্ধ আয়। ও আইবো তো, তুই কি আর কম সুন্দর নি? ও তো তোর বাপরে কুনু মতে বাইল বুল যেমন হয় রাজি করা লাগবো। আমার বাপ তো মনে করো, ইলা তো মনে করো মুরব্বি মানুষ, ইলারে মনে করো তুমি যদি রাস্তাঘাটো যদি আমার বাপরে দেখো, তাইলে মনে করো সালাম টালাম দিয়া, মনে করো নাস্তা পানি করাইবা, তাইলে মনে করো খুশি। তোর বাপরে তো প্রতিদিনই আমি সালাম দেই। এরকম দেখি বাজারো যাইতে গেছে তোর বাপ, পরে ডাকে, "আসসালামু আলাইকুম চাচা, আর হইন।" কয়, "কিতা বেটা?" আমি কই, "চাচা, ইয়ে করইন, বিড়িটা খাই।" পরে দুইজন একসাথে বিড়ি খাইছি, তোর বাপ আর আমি। এই, তুমি কিতা করছো? তুমি আব্বারে লইয়া বিড়ি খাইছো? ওই ও। দেখছো? আমি কান্দা, বালা মানুষ সাজাইতাম চাই, আর তাইন কান্দা আমার বাপরে লইয়া বিড়ি খা। তো বালা করছো। প্লাস সাইডটা। কেন, বিড়ি আইলে কি দিছে তে? এই, বড়রার সাথে কিতা ছোটরা কোনোদিন বিড়ি খায়? আর ইয়া ছাড়া আমার বাপ তোমার শ্বশুর হইব। ই জায়গা তুমি কেমনে আমার বাপরে লইয়া সিগারেট খাইলা? মানুষে কিতা কইব? না, আমার বাপে জীবন তোমার বিয়া দিব নি। তে যা, আর কোনোদিন দেখবে তোর বাপরে লইয়া চাও খাইতাম না, যা। কিতা বেকারটা? চা খাইতা না কিলাগি? সিগারেট উগারেট খাওয়া নাই মনে করো। কিতা খাইলে তো মানুষে মন্দ কইব। যদি মনে করো, আমার বাপরে মনে করো চা পানিটা খাওয়াও, তাইলে আমার বাপ খুশি হইব, বুঝছো না? ও, বুঝছি। তাইলে এখন থেকে আছে না, আমার বাপরে দেখি আছে না, সুন্দর করে সালাম দিয়া, সালাম উলাম কইরা লেবি করে খাওয়া দিয়া। ঠিক আছে। এই দাদা, তোর বাপরে ভাই, হাত না লাগাই সালামটা, ভাত ধরে সালামটা করো। টেঙ্গার মায়ের ধরে তিনটা কুর্তি দিয়া। তুমি কিন্তু আমার বাপরে অপমান করতেছো, আমি কিন্তু যাইমু, আর কোনোদিন তোমার সাথে দেখা করতাম না, তোমার সাথে বিয়াও হইতাম না। দেখো, তুই কইলে সালাম করতাম, তুই আবার কি? তো তোমার আমি কইছি নি তো, আমার বাপরে ধরে ছিড়ে আবার বাইরে নিতে। ও না, কুর্তি জবর দেওয়ান দিতে না। আচ্ছা, তুমি চিন্তা করো, তোমার বাপরে সালাম করতে যায় যদি আমি শুধু ধইরা দুইটা বাড়ি মারি, তোমার কেমন লাগবো? আমার খুব ভালো লাগবো। ভালো লাগবো? না, তোর কথা বুঝা যাইতেছে। তুই কি জাত বেটি, আর ঘরের বেটি, তুই আমার বাপরে একটা টেঙ্গা আলগাই দিবি। তুমি পারবা আমার বাপরে টেঙ্গো ধরে আলগাই দিতা? তে তোর বাবা আছে নি? তোর মতো, তোর বাবার মতো চাইর বেটার আমি খালি, চাইর বেটার আমি, চাইর বেটা বলে। তোর বাবার মতো আট বেটার আমি খালি বলি। আরে বাবা রে, তোমার সাথে যারা শক্তি। তুই এটা সুন্দর করে দেখ, দেখ। এই শক্তি ছুড়ে, খাইতে খাইতে শক্তি বাড়ানি ছুড়ে। অনার কাম কাজই করো না, অত পরিমাণ শক্তি হইছে। অন তো মনে করো চর্বি জমে গেছে, কামই করতে মনে চায় না। ইয়া আল্লাহ, তুই তো অখন ভালা বাদে করছ। তুই জানোস নি, আমি কাম কাজ না করতে করতে আমার নাইর গুলি যে চিনা হইছে, ই চিনা দিয়া তুই মনে কর যদি বাগার কাছ থেকে 1 মাস খাইতাম। না, বাগার গেলে খাইতাম। মনে করো তোমার সাথে আমার বিয়া হইতো না, বিয়ার কারণ দাও পাক করে লাভ নেই, এই চর্বির তেল দিয়া। এর পরে ই তেল তো তুই বিয়ার পাক তো হইবই। আর আমার পেটো যে গ্যাস আছে, ই গ্যাস দিয়ে মনে কর পুরা 1 বছর রান্তাম। রান্তাম কি লাগি আমি একলা? এক কাম করো না, এই পেটের গ্যাস দিয়া সেরা। ওখান থেকে ব্যবসা শুরু করো, মানুষেও রানবো না, আমি একলা রান্তাম কি লাগি? ও, তে হইলে ভালো হইছে। তোর বাপরে যখন জিগাইবো মানষে, কইবো রে, ও তোমার ফুরি জামাই কিতা করে? কইবো, আমার ফুরি জামাই গ্যাসের ব্যবসা করে। আরে বাবা, তুমি কি ব্যবসায়ী করে ব্যবসায়ী কইছো গো? তোমার সাথে আমার কথা হইতে ভালো লাগে না, যাই গা, যাও গা। এখন তোর বাপরে কেমনে রাজি করে? তুমি বুদ্ধিটা দিয়া দে, হ্যাঁ? তুমি আমার বাপরে জীবনে রাজি করাইতে পারতা না, কারণ তুমি একটা বেক্কল। যদি রাজি করাইতে চাও, তোমার বাপরে পাঠাই দিও। আমার বাপরে কেনে পাঠাইতাম? আমি এমনি বিয়া করতাম। আরে বেক্কল, তুমি গেলে কি তোমার আমার বাপে বিয়া দিব নি? তোমার বাপ তো মনে করো মুরব্বি মানুষ। কোন আমি ইটা নাই, আমি ইটা তো বুঝি না। আমি ডাইরেক্ট তোর বাপরে কমু। কমু কইরা, ও ফুলমা ভাই, তোমার ফুলিরে আমি বিয়া করতাম। আমি একবার ডাইরেক্ট তা কইবা, আমার বাপরে ভাই ডাকবা। হ্যাঁ? আমার বাপরে ভাই ডাকবা। তে কিতা কইতাম? এই, আমার বাপ না তোমার শ্বশুর লাগে, শ্বশুর আব্বা ডাকবা, তুমি ভাই ডাকো গেলে গিয়া। হায় রে, লাইছে রে। ও, তোর বাপ তো আমারও লাগে গো। কে কমু কইরা বো, ও, তোমার ফুলিরে আমি বিয়া করতাম, আমি ডাইরেক্ট কই। এই, আমার কেমনে কথা কইতাছে? কেমনে কথা কইলে জীবনে গুনবো? সুন্দর করে আছে না? সুন্দর করে কইবা যে, "চাচা, তুমি তো কওয়ার দরকার হই না, তোমার বাপরে বাড়াই দিও।" আর আমার বাপরে মনে করো, ওখান তো তোমার চাচা ডাকন লাগবো, বিয়ার পরে হয়ে যাবে শ্বশুর আব্বা, বুঝছো না? ও, বিয়ার পরে শ্বশুর হইব? ও। আর ওখানকে চাচা কইতাম? মাতে চাচা লাগে না, ওখান যদি আব্বাটা খুব জুতাটা খুললে একবারে দিব, বুঝো না? এই, ওখান চাচা ডাকতাম, পরে আব্বা ডাকতাম, আমার শরম করতো না? তোমার যে শরম, আচ্ছা দে, তোমার যদি শরম করে, আমারও তো শরম করে। যাও, তোমার আব্বারা, তোমার আম্মারে, আমি আম্মা ডাকতাম না, আর আব্বা ডাকতাম না, ওর ডাকমু আর ওরে ডাকমু। ওর ডাকমু আর ওরে ডাকমু, আর মানুষের মতো চলাচলি করমু। তে তোর বাপরে আমি কিতা ডাকতাম? আমার বাপরে সুন্দর করে শাশুড়ি ডাকতাম, বিয়ার পরে আব্বা ডাকবো, বুঝছো? তে বিয়ার পরে আব্বা ডাকলে যে আমার দুই বাপ হইছে বুকা, আমরা ভাই একটা, তোরা ভাই একটা। শ্বশুর আব্বারে মানুষ আব্বাই ডাকে, বুঝছো? একটা হলো আব্বা আর একটা হলো শ্বশুর আব্বা। ও। দেখ না, দুই বাপ, দুই বাপ। ও, তোমার দুই বাপ হইব। তে তোর মারে কিতা ডাকমু? আমার আম্মারে তুমি আম্মা ডাকবা, শাশুড়ি আম্মা। আমার আম্মা ও আম্মা, তোর আম্মা ও আম্মা। আমার বাপ ও বাপ, তোর বাপ ও বাপ। কেডা কারে বিয়া করলাম, আমি কিছুই বুঝতেছি না। এটা জায়গা হইছে। এটা কি তোর পাসপোর্ট? কি? তোমার কুস্তা বুঝন লাগতো না। তোমার আমার আর বিয়ে করা লাগতো না তোমার। কে রে ভাই? নাই তে, মনে করো যত, এখন যত বয়স হইছে না, আর মানে তোমার বুঝাইতে বুঝাইতে আমার বাকি জীবন যাইবো গা, এই সময় আমি মরে যাইবো গা। আচ্ছা, এক কাম করো, আমি আব্বার সাথে গিয়ে ভালো করে বুঝি। তোমার আব্বার সাথে বুঝতা কিতা বা? ও বিয়া করতাম না কিতা? এই, তোমার আব্বার সাথে যাইয়া বুঝতা, বিয়া করতা না কিতা? তুমি যাইয়া বুঝতা। কার সাথে বুঝতাম বে? আচ্ছা, তুমি থাক, থাক, লাইরো না। তুমি আবার উল্টা পাল্টা মাত মাতো না, তুমি উল্টা পাল্টা মাত মাতো। মানে আব্বা তো মনে করো আবার গুসা করে লাগবে, বুঝছো না? পরে তো আবার আমার সাথে বিয়া দিত না। না, আব্বারে কি কমু, আব্বা, আমি বিয়া করতাম, তুমি কিতা কও? তুমি কইতা না, তুমি আমারে বালা পাও। তে আর ওই যে তুই খালি ব্যস্ত থাকা। আমি তোরে একলা বালা পাই না, তুই আমারে বালা পাস না। এই যে সময় আমারে আইয়া জিগাইবো, মনে করো তোমার আব্বারে পাঠাইবা যে, আমি তো মনে করো আব্বা, তোমার আব্বারে কইবা, "আব্বা, আমি তো শেফালিরে বালা পাই। অখন শেফালিও আমারে বালা পা। তোমরা যদি বিয়া দিতা, কারণ শেফালি তো অন্য কোনো বিয়া দিলাইবো। অখন আমি তো বালা পাই, তোমরা কিতা কইতা?" কিতা কইতা যেমন কথা, যেহেতু বালা পাই, শেফালিরও বিয়া দিলাইবো। তাইলে বিয়ার আলাপ। ও, প্রেমিকের ঠিক আছে রে বোন। কই গো, তোমার আমার ফুয়া বালা পায়, তুমি না আমার ফুয়ারে বালা পাও। এবারে তুমি তো কইছি গোলামের পুত আমি চিনি না। তোমরা যাবে কোনটা? আমার তো জিগা। আমি কমু, আমি জানি না। তুই না জানলে কেমনে অইবো? তুই না জানলে কেমনে অইবো? তোমরা যাবে কোনটা? ফুইরিন্তে মনে করো জানলে আমি জানি না আমার সামনে। এই কথা তো আমারে ভাঙ্গা কইতে। তুই আমারে ভাঙ্গা কইতে আমি কেমনে বুঝতাম? তোমার একবারে বুঝাই কওয়া দেওয়ার লাগে। আচ্ছা, তো বিয়ার পরে বুঝাবো না, অখন অতনা বুঝানি লাগতো না। পরে তো আবার রূপালী বিয়া করে লইবা। না, ও বিয়া করলে তোর অখন কথা কইলাম আজকে যা। বিয়া করলে আমারে করবা মানে, তোমার কিতা আরো বিয়া করার ইচ্ছা আছে নি তে? দূর, আমিও কথা কইতাম, সে পাই না করে। আচ্ছা, আমার আগে বিয়াটা কইরা লাও, এরপরে তো তোমার বিয়া করামু নে, বালা কইরা বিয়া করতা নি। একবার সিধা কইরা লাও, মনে করো। আচ্ছা, তুই অঙ্কা যা। আচ্ছা, তো যাইগা, তাড়াতাড়ি পাঠাইও, বুঝছো? আমার আবার মনে করো বেশি, আমি তো আর কইতা পারি না, তুমি তো মনে করো বেড়া মানুষ, তুমি তো কইতা পারো, আমার তো আবার শরম করে বিয়া করতে। ওরে শরম রে। তোর আবার যে শরম গো দেখছি। শরম করে না তো, ফুরিন্তে তো আর কইতা পারে না, বুঝছো না? বিয়ার বয়স গেছে, ফুলাইন্তে তো কইতা পারে, এদিকে তোমারে দিয়া কইতাছি। মনে করো বিয়ারও তো বল লাগবো যেমনি। আচ্ছা, তো তুই অঙ্কা যা। আচ্ছা, তো যাইগা। যা। তুই করবি না, বিয়ার আগে কিতা করতে, বিয়া করলে পরে জানি কিতা করবে। ধন্যবাদ সবাই।